호루스는 매의 모습으로 묘사되는 고대 이집트의 하늘의 신으로 이집트 신들의 왕이라고 불렸습니다. 고대 이집트인들은 하늘을 해와 달, 두 개의 눈을 가진 송골매의 형상으로 생각했고 항상 자신들을 지켜보고 지켜준다고 믿었습니다. 아버지의 동생이자 원수인 세트를 죽이고 통일 이집트의 왕이 된 호루스는 이집트 왕 파라오의 화신으로서 왕실을 지키는 수호신이 되었고 파라오들은 누구나 살아있는 호루스로 불리게 되었습니다. 또한 파라오가 죽은 뒤에 호루스가 된다고 생각했기 때문에 피라미드 곳곳에 강력한 부적처럼 호루스의 눈이 그려졌습니다. 죽은 파라오가 호루스가 되어 그 눈으로 세상을 지켜본다고 믿었기 때문입니다. 호루스는 이후에 그리스 신화의 태양의 신 아폴로의 시초가 됩니다.